উকার যে ভাই আছলা, আমরা আগে একটা ভিডিও বানাইছলাম, তানে একটু হেল্প করার লাগিয়া, সাহায্য করার লাগিয়া। তখন তানে দেখাইতাম পারছি না, যার কারণে আমরার মানে অ্যামাউন্টটা একটু কম আইছে। তো আপনারা এখন দেখতে পাইতরা আমার সামনে তাইন, ওই দেখইন অবস্থা, এই মানে মারাত্মক আকারে অ্যাক্সিডেন্ট অইছে। আপনাইনতর সারা দোয়া এবং সহযোগিতায় মোটামুটি তাইন এখন সুস্থ আছইন। যদি আমরা আরও একটু একটু তানে সাহায্য করি, হেল্প করিলাই, আপনারা থুড়া থুড়া যদি সাহায্য করইন, তাইলে আমার ভাই সুস্থ অইয়া উঠি যিবা, এই কথা নিশ্চিত। আর আমরা সব সওয়াবর মালিক অইমু। আপনারা দেশ বিদেশ থাকি যেইন যেখান থাকি দেখরা, আপনাইনতরে আমি আত জুড়ি অনুরোধ করিয়ার। মাথা অপারেশন হওয়া হয়তো। মাথাটা অপারেশন করা অইছে, পুরা বডি অপারেশন চলের। হুরুতা মুরুতাও আছইন, বউ বাল বাচ্চা আছইন, পরিবারর মেইন তাইন। তা পরিবার এখন প্রায় তাইন মানে কিছু অইগেলে পুরা পরিবার ধ্বংসর পথে। আল্লায় হেফাজত করতা, আমরা সারারে করতা। আর বহুত বড় একটা অ্যাক্সিডেন্ট অইছে, কারেন্টও লাগিয়া, কয়েক হাজার ভোল্টেজও লাগিয়া, বাড়ি মারি ফালাইয়া, বহুত উপরে থাকি তানে নিচে ফালাইছে। তা সারার দোয়ায় আর সারার সহযোগিতায় আল্লায় তানে বাঁচাইয়া রাখছে। তো আপনাইনতর কাছে অনুরোধ করিয়ার, আপনারা তানরে একটু হেল্প করইন, আল্লার ওয়াস্তে সাহায্য করইন, সওয়াব পাইবা আপনারা। দুনিয়া আখিরাতো আপনাইনতর ভালা অইবো। আমি অন্য অন্য ভিডিওত অত বেশি আত জোড় করি অত রিকোয়েস্ট করছি না, কারণ দেখি আমি নিজে আমার বুক ধরাইতাম পারি না, খুব বেশি হার্ডও লাগছে আমার, খুব বেশি কষ্ট লাগে। দয়া করি আপনারা সারা একটু হেল্প করইন আমার ভাইরে, আইয়ারলেও আত জুড়িয়া রিকোয়েস্ট কররা, তানরে একটু হেল্প করার লাগিয়া। আর কন্টিনিউ আমার লগে যোগাযোগ কররা যে একটা বার তা আইয়া দেখার লাগিয়া। ও আমি কই বারোগ্রাম থাকিয়া আইছি গৌহাটিত, যেন নেমকেয়ার হসপিটাল, ওখানো তানরা আইনো প্রচুর একটা মানে যেন আইতে সময় রেস্ট্রিকশন আছে, এখানে আমার ইউনিফর্ম পিন্দাইয়া ভিতরে ঢুকছি আমি। এনে বহুত কষ্ট অয়, এনে সবরে দেখতেও দেইন না। আইসিইউ বহুত দিন থা। আর পেশেন্ট, ও, আইসিইউত রাখা আছে না? আইসিইউ বহুত দিন থা। 25 দিন আছলা। 25 দিনর মতো আইসিইউত আছলা তাইন। এখন তানরে বাইর করা অইছে। তো তাইন মানে জবান ফুটাইতা পারতা না, কিন্তু ছোট ছোট শব্দে তাইন কইছইন ওখান, যেন বরাক কণ্ঠর থ্রুতে তাইন আপনাইনতর কাছে সাহায্য চাইতরা। তো আল্লার ওয়াস্তে থুড়া এই ভাইরে সাহায্য করইন, বহুত টেকা এমনে এমনে উড়াইলাই আমরা। থুড়া থুড়া করি দিলে বহুত টেকা অইযিবো। রিকোয়েস্ট করিয়ার আপনাইনতরে, আপনাইনতর কাছে অনুরোধ। আগেও দিছইন আপনারা, 12,000 কত টেকা উঠিছে। আর ইনো ই পরিমাণ টেকা লাগে না, ইটা টেকা কিচ্ছু না। 14-15 লাগে যায়। 15 লাখ মতো, 15 লাখ লাগে যায়। প্রায় 15 লাখ টেকার মতো লাগে, ই টেকা কিচ্ছু না। সব তো আমরা দ্বারা সম্ভব না অইলে কিছুটা যদি শরিক অই, তে আল্লায় আমরারে সবরে সওয়াব দিবো। ও কথা। গর্দনা ভাঙি গেছে, সিস্টারে কইতরা গর্দনা ভাঙছে, মাথা অপারেশন করা অইছে, পুরা সিনা উনা অপারেশন অইছে, মানে ইনো একটু দেখাইতা না। ওই দেখরা নি অবস্থা। ও আমরা সারা সহযোগিতা করি যদি আল্লার বন্দা ভালা অইয়া উঠবা, ভালা অইয়া উঠইন তো সারার লগে তাইন দোয়া করবা। ও আপনে সারার গেছে বরাক কণ্ঠ, আমি বরাক কণ্ঠর চ্যানেলর মাধ্যমে আমি সবার কাছে ধন্যবাদ জানাই। আর আপনাদের সাউন্ড আর না, বুঝছইন না নি? কিন্তু কইতরা তাইন, আপনারা সারা আমরা বরাক কণ্ঠর থ্রুতে তানে সাহায্য করতা, সহযোগিতা করতা।